গিরি গিথানি, কহে বীরাঙ্গনা, 29তম প্রযোজনা, ঢাকা রাজধানী বাংলা একাডেমি মঞ্চ, ঢাকা রাজধানী মহিলা সমিতি মিলনায়তন, ঢাকা জাতীয় নাট্যশালা, নব থিয়েটার, রাজশাহী, যশোর, রাঙামাটি, এ নিয়া 29তম প্রযোজনা। এহান বাংলা একাডেমির মহাসঞ্চালক গিরকে মন্তব্য করেছিল যে আমার বাংলায় পর্যন্ত আমি করে নারেছি মধুসূদনের নাটক, মণিপুরী থিয়েটার ঔহান দেখা দিলা আমারে, এবং আমি তাঙরাং লজ্জিত আছি। বাংলা একাডেমির মহাপরিচালকর মন্তব্যহান। বাংলা একাডেমির মহাপরিচালকর মন্তব্য যে এই মাইকেল মধুসূদন। এরপরে আমার স্মৃতি সিংহ, জাহাঙ্গীরনগর ইউনিভার্সিটি পাবলিক অ্যাডমিনিস্ট্রেশনে মাস্টার্স। শুক্লা সিনহা, মোর ভাতিজিগো, গ্রাজুয়েট এবং সরকারি স্কুলের শিক্ষিকা। এরপরে শুক্লা সিংহ 2, ভাগ্যলক্ষ্মী, নেপথ্যে অধ্যাপিকা শর্মিলা সিনহা, কেমিস্ট্রির প্রফেসর। এরপরে লক্ষণ, সুশান্ত, বাবুয়ানা, আমার শুভাশিস সমীর আছে লগে। আপনার কাছে হাবিরে ধন্যবাদ। ওজার মন্তব্য। ধন্যবাদ, ডক্টর রঞ্জিত সিংহ গিরক। আমার তো স্টেজ 2 মিনিটের ভিতরে আমার স্টেজ লাগে। আমি নিয়াম দুঃখিত, আমি গিরি গিথানি সময় দেনা নুৱারিয়ার। আমি হাবিরে আমি নমস্কার জানিয়া, আমি আজিকার দিনে, কারণ এখন 9টা গেলা গেলে প্রবলেম দেখা যাচ্ছে। এবাকা খানি পারা 2 মিনিট পিছেদে তাহলে একদম হল পুরো লাইট অফ করে দেয়। ভালো গিরি গিথানি হাবিরে আমি অনুরোধ করিয়ার, আমি নিয়াম ট্রেনের ভিতরে আছি, আমি আমার অন্যান্য যেহান আছে, আমি আমার আমাকে করার সুযোগ দিন গিরি গিথানি। খানিক আমার খবর করি। আমি নিরুপায়, আমি বারে বারে মাতেরতা। আমি আর যেহেতু করণীয় কাম নেই, আমি শুভাশিস সমীর গিরক, আমি নিয়াম হারৌ আছি যে বাংলাদেশে পাই আমার মণিপুরী থিয়েটার গ্রুপে আজি আমার গুয়াহাটি পার্টির সাথে আন্তর্জাতিক সাহিত্য সংস্কৃতি সম্মেলন হয়, ওদের নেতা। আমি তার অনেক কৃতজ্ঞ। আমি শুভাশিস সমীর গিরকরে আমার রাইটার্স ফোরামের পক্ষ থেকে আনুষ্ঠানিকভাবে আমার নরেন্দ্র কুমার সিংহ গিরকরে সম্বর্ধনা জানাই। আমি প্রত্যেক গিরি গিথানি, আমি যেতা হাস্য শিল্পী, আমার সুশীলা, আমার যে, আমার দলের নেতৃত্ব দানকারী, আমার হাবির প্রিয় সুশীলা আমার মঞ্চ, আমার কাছে আহ্বান করবো। গিরি গিথানি, 40 বছর ধরে আছি। আমার আছে ভারতবর্ষত আমার স্বনামধন্য কবি। আমার প্রত্যেক শিল্পীরে, প্রত্যেক শিল্পীর জন্য আমার ফুরকান পুতলাম, বাংলা পুতলাম। আমার বাকি প্রোগ্রাম, আমার শর্মিলা সিংহ। প্রীতি সিনহা, কবি বন্ধুর ভূমিকায়। Hello, hello. বারো আমার দলের নেতৃত্ব দানকারী সুশীল কুমার সিংহ, আমার যে আমার এই পরিচালনাটা নেপথ্য লক্ষণ সিংহ, লক্ষণ সিংহ আমার বাদে আছে, লক্ষণ সিংহ। নেপথ্যে আছে উজ্জ্বল সিংহ এবং সুনীল সিংহ, সুশান্ত সিংহ। সুশান্ত সিংহ, উজ্জ্বল সিংহ, সুনীল সিংহ। উজ্জ্বল সিংহ, আমার প্রযোজনার নেপথ্য যেতা কর্মী আছে, সুশান্ত সিংহ। হাবিরে মণিপুরী থিয়েটারের পক্ষ থেকে ধন্যবাদ জানাই। গিরি গিথানি, আমার জ্যোতি সিংহ বিধাননগর, জ্যোতি সিংহ। আমার হামরুঙ্গা এসপি শ্রী প্রতাপ সিংহ গিরকে তাঙ্কা দিয়া দীর্ঘ আশীর্বাদ দান করে। নিখিল কুমার সিংহ গিরকে তার পাশে আমার জ্যোতি সিংহ গিরকরে আশীর্বাদ দিবে। গিরিগিথানি, আমি নিয়াম হারৌ অসি তাঙ্কা পাশে আমার নাটকর দল এহানরে থাকা জানিল। আমার বিভিন্ন জাগাত্ত যেতা আছি, গিরিগিথানি বিভিন্ন সংগঠন যেতা আছি, আমার ও গিরিগিথানি আমি হাবিরে থাকাত জানিয়ার, আমি থাকাত জানিয়ার, আমার বিএমডিসি যেহানে আমার 2 লাখ টাকা, টাকা 2 লাখলো আমার আজি 5 লাখ করলা। আমি থাকাত জানিয়ার আমার মারুপ সংগঠনরে আমি থাকাত জানিয়ার, আরো বিভিন্ন সংগঠন আছে, আমার এসপি, হামরেঙ্গর এসপি, শ্রী প্রতাপ সিংহ গিরকে, সরি, আমি বিজিত রাজকুমার গিরক, মুনু বুলি আমি চিনুরিয়াতে, বিজিত রাজকুমার গিরকে তাঙ্কা পাঁচশো দিয়া মানে নাটকর দল এহানরে থাকাত জানিল। আমি আরো বিভিন্ন যে গিরিগিথানি আজি রাইটার্স ফোরামরে সাহায্য করলা, 5 লাখ করলা, আজিকার কুমিয়া উপস্থিতি আমার যেতা ইয়ে করলা, আমি হাবি গিরিগিথানি আমি এইটা হাবি থাকাত জানিয়ে আন্তরিক ধন্যবাদ জানিয়ে আমার আজিকার অনুষ্ঠানে পরিসমাপ্তি ঘোষণা করি। ধন্যবাদ। আমি খুবই কৃতজ্ঞ যে বাংলাদেশেত্ত আজি ইয়াত আহিয়া যে আতিথ্যতা পেইলাং, যেভাবে সম্মানে ভূষিত হইলাং, আমি বাংলাদেশে গিয়া গর্ব করে মাততে পারতাম যে আমার সমাজর যেতা বিষ্ণুপ্রিয়া সমাজহান আসো, হাব্বিরে আমি আমার বাংলাদেশের সুসংবাদ পাঠুইতাঙা। আমি আগামী এপ্রিলের দিকে প্রোগ্রাম আহান করানির আয়োজন করার আশা করি যেগো যেগো হানি হাদা করাং আহিলে আমি আরো আনন্দ করতে পেতাঙাই। এই বার্তা আমি আপনার সাথে পৌঁছা দিয়া হাব্বিরে ভক্তিঘাত করিয়া বাংলাদেশের পক্ষত্ত আমার ভ্রাতৃত্বমূলক সম্পর্কহান, বেইবুনির সম্পর্ক আজীবন চিরতরে থাক, এই কামনা আমি থইল। বিষ্ণুপ্রিয়া মণিপুরী রাইটার্স ফোরাম এলগা 3 বছর আগে জন্ম অছিল। Me founder secretary গো। ডাঙর হপন আহানলো বিষ্ণুপ্রিয়া মণিপুরী ঠারহানরলো রিসার্চ করানি, হানলো চর্চা করানি, অসাদে হপন আহানলো আমি গ্রহণ করেছিলাং। আজি মনে অরতা যে আমার হপনহান সার্থক। কারণ এহানর আগে আমি সেমিনার করেছিলাং, ন্যাশনাল সেমিনার করেছিলাং, বিভিন্ন ল্যাঙ্গুয়েজে মাল্টিলিঙ্গুয়াল সেমিনার। তো ওহানর পিছে যে আমি যে আন্তর্জাতিক মানর, আন্তর্জাতিক স্তরর যে আমি সম্মেলন আহান করে পারতাং, আমার আশা নেই আছে। কিন্তু করে পারলাং। আমার প্রেসিডেন্ট লক্ষীন্দ্র সিংহ গিরকর যে তার মহানুভবতা, ওহানর কারণে এহান সার্থক হইল। সার্থক হইল। তবে আমি আমার বাংলাদেশেত্ত আমার যে প্রতিনিধি, তরুণ প্রজন্ম, বিষ্ণুপ্রিয়া মণিপুরী কবি, সাহিত্যিক, গল্পকার, প্রাবন্ধিক, সমালোচক, নাট্যকার এবং নাট্যকর্মী, প্লাস নাট্য পরিদর্শক, নাট্য নির্দেশক আমার শুভাশিস সমীররে আমি জবর হারৌ অইলাং। অনেক দিন আগেই তার লগে দেখা করার ইচ্ছা আছে। 2003-এ বিশ্ব সম্মেলনে দেখা করেছিলাং। তো আজকে আর কেউ গাড়ি। হাতে গিরকে কিহান, এহান সম্বন্ধে উপলব্ধিহান গিরকর কি? গিরকে আমি ব্যক্তিগতভাবে খুব হারৌ অইলু, কারণ ইন্ডিয়াত আগে আগে অনুষ্ঠানে এসে ও দেনা, আমি যদিও ইন্ডিয়াত আগে তিমাও তিমাও আইছিলু, মানে বাঙালির সাথে বাঙালির অনুষ্ঠানে বিভিন্নভাবে, কিন্তু আমার মণিপুরীর সাথে অনুষ্ঠানে ওই জায়গায় নাটক দল না আইলু। এবং এর যে যত জমায়েত ছিল মানুষ অংশগ্রহণ, হাবিতা মিলিয়া সন্তোষ মোর মারু, এর দেখলু কথা মোর প্রিয় কবি আরো, পেলুগা মোর অন্তর হারৌ, আরো অনেক কবি, সাহিত্যিক, বুদ্ধিজীবী আমার ডাঙরিয়া মানু, হাবি লগে উনাইলু, এহানো নুঙি পান, বারো নাটক করিয়াও দর্শকর যে সাড়া রেসপন্স পেইলাং, এহানো হারৌ অইলাং। তো এছাড়া অনুষ্ঠান আরতাও হোক, এবং ইলা আগামী দিনে আরতাও সুস্থভাবে, এন্তা যে যদি কিছু ত্রুটি থার অনুষ্ঠান ব্যবস্থাপনা, তারা আরো যাতে পরের দিকে আরতাও হবা করিয়া, বিচার করলে আরো বেগবান আমার সাংস্কৃতিক চর্চা বা জিতাঙাই এহানলো মি আশা করি নি। তো আখান য়ারি গিরক। গিরক মোর প্রিয় কবি, তার বিশেষ কবিতার দি লাইন মোরতা মানে এবাও মনে পড়ে। তি নেইবে নেইব কিত্তাও এরে উদালা সংসারে। তি নেইবে নেইব কিত্তাও হাবিতা উজুং দুয়া। গিরক মোর প্রিয় কবিগো। বারো তার আজিকার আমার এই প্রোগ্রামহানাত উপস্থিতিহানে, নাটকলো উপস্থিতিহানে আমার মাঝে যে নাটকর ধারাগো 90র দশকে মাঙইয়া গেলগা, ওগো বারো নুয়াকো জরম অইতই বুলিয়া আমি আশা করি, আমি আশাবাদী। বিষ্ণুপ্রিয়া মণিপুরী ইমাঠার পঞ্চিপালক, রাইটার্স ফোরামর আন্তর্জাতিক সম্মেলনহান সার্থক বুলিয়া আমি নিংকরি। আচ্ছা, গিরকে মোরে তে কিহান মাতানি মনে? গিরক আমার আচ্ছা, সমীরহান না বাসে মি কুংগো? গিরক আমার বিখ্যাত পেইন্টার। গিরকর মূল পরিচয়হান গিরক আমার বিখ্যাত পেইন্টার আগো, যেসাদে শ্রীকান্ত দা, ওসাদে সুনীল দা। দাদা, সুনীল দা, বিখ্যাত পেইন্টার সুনীল দা। তার উপরও গিরক জীবনীধর্মী লেখা লেখে, প্লাস গিরকর ভলিউম আহান নিকুলিল, বিষ্ণুপ্রিয়া মণিপুরী মহাজীবনর জীবনীলো, বায়োগ্রাফিলো ভলিউম আহান নিকুলিল। গিরকে আরাকউ সাদে সুনীল দা তো আমি অনেক আতাও আর নিয়াম পারা বিশ্বমানের পেইন্টিং বারো বিভিন্ন কাজকর্ম। আচ্ছা, মি আরাক অনুরোধ আহান করুরি, হ্যাঁ। রিসেন্টলি মিও কালচারাল ডিরেক্টরর লগে পরিচয়। আচ্ছা। হ্যাঁ, লক্ষীন্দ্র গেছিল, হ্যাঁ। আমি এসাদে আহান চেষ্টা আহান করানি লাগতই। তার হবা সিডি আমি খানি আনুয়ানি লাগতই, হ্যাঁ। আনিয়া ওতা আমি গভর্নমেন্টর থ্রুতে, হ্যাঁ, তান সঙ্গীত নাটক একাডেমি নিয়ে করিয়া। আমার তো, মোরতা সবসময় ফিলিংস আহান যে এসাদে তানু মণিপুরর যে তার নাটক কলা বড়গো যে তানু নিয়ে করলা। আমি ওহান নিয়ে করানি, আমি আকখুরুম চেষ্টা করতাঙাই, দ্বিখুরুম চেষ্টা করতাঙাই, আমি বরানি। এপে গিরকরে য়ারি একখান মি নিংসিং করে দেনা মনাউরি। মণিপুররে যেসাদে রতন থিয়ামে রিপ্রেজেন্ট করে, প্রতিনিধিত্ব করে। আজিকার বিষ্ণুপ্রিয়া মণিপুরী থিয়েটার চর্চা আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে বয়সে কাম অইল রতন থিয়াম। আমি তো এবার শীর্ষ পর্যায়ে। আমি মাতিয়ার হান। আমি মাতিয়ার। আমি মাতিয়ার হান। আমি আসামিরও। আমি আসামবাসী না, আসামিরও আমি খানি নিয়ে করি, আমি ইনফ্লুয়েন্স লাগিতাঙাই। হ্যাঁ, আমি ভবিষ্যতে আরেক ডাঙর স্টেপ আহান নেনা মনাসি, ওহান ইলতাই হুদ্দা আন্তর্জাতিক নাট্যোৎসব। বাস, হ্যাঁ। এসাদে সাহিত্য সংস্কৃতি মিলিয়া নাগই, হুদ্দা নাটকর গজে নাট্যোৎসব, আন্তর্জাতিক নাট্যোৎসব, বিভিন্ন আমার যেতা নাটক গোষ্ঠী, মানু মনোযোগ দিয়া নাটক, হুদ্দা নাটকর কাই উৎসব আহান আমি করানি মনাসি অদূর ভবিষ্যতে। আমার হাব্বির পাংলাক যদি পেয়ে, বিষ্ণুপ্রিয়া মণিপুরী মানু।